މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. I'll try that. ނީސަޅިލަވެން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީމަ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ސިމާހާ ނަސީމް. ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލާނީ ފާއިތުވި އެއް އަހަރު ޙައްޖު ކޯޕަރޭޝަނުން މައިގަނޑު ގޮތެއްގަ ޙާޞިލް ކުރެވިފައިވާ ކަންތައްތަކަށް. އެގޮތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަކީލް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ހަމަ އަހާލާ ހިތްވޭ ކޮބައިތޯއޭ ފާއިތުވި މި އެއް އަހަރު ދުވަހު އެންމެ ފުރަތަމަވެސް މަގާމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު އެންމެ އިސްކަން ދެއްވި ކަންތައްތަކަކީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި ޙައްޖު ކޯޕަރޭޝަނާ މި އަޅުގަނޑު 2023 ވަނަ އަހަރު ނޮވެމްބަރު މަހު ހަވާލުވި ހިސާބުން ފެށިގެން އަޅުގަނޑު އޭރުވެސް ހަމަ އެންމެ ފުރަތަމަ ހަވާލުވި ދުވަހު އިސްކަން ދިނީ ޙައްޖު ކޯޕަރޭޝަންގެ ތަރައްގީއަށް ކުރެވިފަ ހުރި ކަންތައްތަކާ ކުރެވެން ހުރި ކަންތައްތަކަކީ ކޮބާތޯ. މީ އަޅުގަނޑާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ހަވާލު ކުރެއްވި މަސްއޫލިއްޔަތަކީ ވެސް. އެހެންމަ އެ ކަންތައްތައް ބެލިއިރު އަޅުގަނޑަށް ފެނުނީ މި ވޭތުވެދިޔަ 11 އަހަރެއްހާ ދުވަހު ޙައްޖު ކޯޕަރޭޝަން އުފެދުނީއްސުރެ މި ވޭތުވެދިޔަ މުއްދަތުގަ ޙައްޖު ކޯޕަރޭޝަންގެ ތަރައްގީއަށް އެއްވެސް މަސައްކަތެއް ކުރެވިފައެއް ނެތް. ޙައްޖު ކޯޕަރޭޝަން ހިނގަމުން އައިއްސަ މިވަނީ މިހާތަނަށް އައިއިރު އަޅުގަނޑަށް ފެނުނު، އަޅުގަނޑު ހަވާލުވުމާ ހިސާބަށް އަޅުގަނޑަށް ފެނުނީ ޙައްޖު ޢުމްރާ ގްރޫޕެއްގެ ގޮތުގަ. މި އެހެން ނަމަވެސް މި ކޯޕަރޭޝަނާ ހަވާލުވި ހިސާބުން ފެށިގެން ޙައްޖު ކޯޕަރޭޝަން އެ އަމިއްލަ ޒާތުގަ ހިނގާ ކުންފުންޏަކަށް ބަދަލުކުރުމަށްޓަކާ ސަރުކާރަށް ބަރޯސާ ނުވެ، ސަރުކާރުގެ ބަޖެޓަށް ބަރޯސާ ނުވެ، ކޯޕަރޭޝަނަށް އަމިއްލަ ފައިދާއެއް، ލިބޭ ފައިދާއިން ކޯޕަރޭޝަން ހިންގުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތަކެއް އަޅުގަނޑުމެން ބެލި. މިގޮތުން އަޅުގަނޑުމެން މިހާތަނަށް އައިއިރުގަ މި ތިން ދާއިރާޔަކަށް އިންވެސްޓް ކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މި ވޭތުވެދިޔަ އެއް އަހަރެއްހާ ދުވަސް ތެރޭގަ މަސައްކަތް ފެށި މިހާރު މަސައްކަތް ދަނީ ކުރިއަށް. ކޮބައިތޯ ކުންފުންޏަކީ ފައިދާވާ ކުންފުންޏަކަށް ނުވަތަ މި ކަލެކްޝަން އިތުރު ކުރާ ކުންފުންޏަކަށް ހެދުމަށްޓަކާ ކުރެއްވި މަސައްކަތްތަކަކީ؟ މީގަ ދެބައެއް އޮވޭ އިނގޭތޯ. ކަލެކްޝަންއަކީ ހަގީގަތުގަ ޙައްޖަށް ވަޑައިގަތުމަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ޙައްޖަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުން ޙައްޖަށް ވަޑައިގަތުމަށްޓަކާ ޖަމާކުރާ އެއްޗެއް ކަލެކްޝަންއަކީ. ކަލެކްޝަންއަކީ ޙައްޖު ކޯޕަރޭޝަންގެ އެއްޗެއް ނޫން. އެ ފައިސާއަކީ ޙައްޖަށް ވަޑައިގަތުމަށްޓަކާ އެ ޖަމާކުރައްވާ ބޭފުޅުން ބޭނުންވި ކޮންމެ ގަޑިއަކަށް މި އަނބުރާ ނެގެން އޮންނަ އެއްޗެއް. އެހެންމަ ކޯޕަރޭޝަންގެ ފައިސާއެއް ނޫން. ކޯޕަރޭޝަނުން މިހާތަނަށް އައިއިރުގަ އެކި އެކި މި އިސްލާމިކް އިންސްޓްރުމަންޓްތަކުގަ، ފައިނޭންޝަލް އިސްލާމިކް އިންސްޓްރުމަންޓްތަކުގަ އިންވެސްޓް ކޮށްގެން މި ކުދި ކުދި މި އަދަދުތަކުން ފައިދާ ނަގަމުން އައިސް މިވަނީ. އެވްރެޖް ގޮތެއްގަ އަޅުގަނޑަށް މި ފެނުނީ މި 3%، 4% ނޫނީ 5%އާ ހިސާބުގަ މި ފައިދާ ލިބެމުން މިއައީ. މި އަދަދުތަކަކީ ހަގީގަތުގަ ދުނިޔޭގެ އިންފްލޭޝަން ރޭޓަށް ބަލާލި ކަމަށް ވިޔަސް އެއާ އަރާ ހަމަވާ އަދަދެއް ނޫން. އެވްރެޖްކޮށް ދުނިޔޭގެ އިންފްލޭޝަން ރޭޓް މި އުޅެނީ 5%އާ 6%ގަ. އެހެންނަމަވެސް އެހާ ހިސާބަށް ވެސް ނުގޮސް ގެއްލުމުގަ ހިނގަމުން އައި ކުންފުންޏެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފެނުނީ. ގެއްލުމުގެ އަޅުގަނޑު ދަންނަވާލަން މި ޖެހުނީ މި ވޭތުވެދިޔަ 11 އަހަރެއްހާ ދުވަސް ތެރޭގަ ޙައްޖު ކޯޕަރޭޝަނާ އަޅުގަނޑު މި ހަވާލުވިއިރު މި ވޭތުވެދިޔަ 11 އަހަރެއްހާ ދުވަސް ތެރޭގަ 168 މިލިއަން ރުފިޔާގެ ދަރަނި އެކިއުމުލޭޓް ވެފަ އެބަ މި 11 އަހަރު ދުވަސް ތެރޭގަ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ އިހުމާލެއް ކަމަށް. އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ފަރާތަކުން ޙައްޖު ކޯޕަރޭޝަންގެ ހުރި ފައިސާތަކެއް ނަގައިގެން ވައްކަންތަކެއް ކުރި ވާހަކައެއް ނޫން. އެ ވާހަކައެއް ނޫން. ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް ހަވާލު މިކުރެވެނީ އަމާނާތެއް. މި އަމާނާތަށް އިހުމާލުވެފަ އޮތް މަންޒަރެއް އަޅުގަނޑުމެންނަށް މި ފެނުނީ. އަޅުގަނޑު ހަވާލުވި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ބެލީ ރާއްޖޭގަ އިންވެސްޓް ކޮށްގެން ޙައްޖު ކޯޕަރޭޝަނަށް އާމްދަނީ ހޯދޭނެ ގޮތްތަކަކީ ކޮބާތޯ؟ މިކަންތައްތައް ކުރާއިރު އަޅުގަނޑުމެން ހަމަ ބަލަން އެބަ ޖެހޭ މި އަޅުގަނޑުމެން ކުރާ ހުރިހާ އިންވެސްޓްމަންޓްތަކަކީ ޝަރީއާ ކޮމްޕްލަޔަންޓް އިންވެސްޓްމަންޓްތަކަށް ވާން އެބަ ޖެހޭ. ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެން ކުރާ އިންވެސްޓްމަންޓްތަކަކީ ރިސްކު ކުޑަ، އެހެން ނަމަވެސް ރަނގަޅު އާމްދަނީއެއް ލިބޭ އިންވެސްޓްމަންޓްތަކަކަށް ވެސް ވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ދިރާސާތަކުން އަޅުގަނޑުމެންނަށް ފެނުނީ ރާއްޖޭގަ މި ރިއަލް އެސްޓޭޓް މި އިންވެސްޓް ކުރަން ހަމަ ރަނގަޅު ދާއިރާއެއްގެ ގޮތުގަ މި ދާއިރާގެ އަދި އޭގެ އިތުރުން ފައިނޭންސް ދާއިރާގެ ހަމަ މި އެކި އެކި މި ފުންނާބު އުސް ބޭފުޅުންނާ އަޅުގަނޑުމެން މި މަޝްވަރާ ކޮށްލުމުން އެ ބޭފުޅުން ވެސް ހަމަ ވިދާޅުވަނީ ކުރިއަށް މިއޮތް 10 އަހަރު އަދި 15 އަހަރަށް ބެލި ކަމަށް ވިޔަސް ރާއްޖޭގެ ރިއަލް އެސްޓޭޓް ދާއިރާއަކީ ހަމަ ވަރަށް ރިސްކު ކުޑަ ދާއިރާތަކެއްގެ ގޮތުގަ. އެހެންމަ އެގޮތުން މި ދާއިރާއިން އިންވެސްޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ވާނެ ހުޅުމާލެއިން ބިމެއް ގަނެ އެތަން ތަރައްގީ ކުރުމަށްޓަކާ މި ތަން ކުރެހުމުގެ މަސައްކަތް މިހާރު ވާނީ ފަށާ. މާނައަކީ އެތާގަ ލަގްޒަރީ އެޕާޓްމަންޓްތަކެއް އެޅުމަށްފަހު އަޅުގަނޑުމެން އެ ތަން ވިއްކާ ހިސާބުން ފެށިގެން ޙައްޖު ކޯޕަރޭޝަނަށް އެ ލިބޭ އާމްދަނީއަކީ ކޯޕަރޭޝަންގެ އަމިއްލަ ފަންޑެއް އެ ހިސާބުން އެއޮތީ ކްރިއޭޓް ވެފަ. މީގެ ކުރިން މި އަންނަނީ ކަލެކްޝަންތަކެއް އަޅުގަނޑުމެންނަށް ލިބެމުން މި އަންނަ. އޭގެ ބަދަލުގަ މި ޙައްޖު ކޯޕަރޭޝަންގެ އަމިއްލަ ފަންޑެއް ލިބިގެން ދާނެ. މީގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން މުއާމަލާތް ކުރަން މި ޖެހެނީ، އަޅުގަނޑުމެންގެ މި ހިދުމަތް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މުއާމަލާތް ކުރަން މި ޖެހެނީ ރާއްޖޭން ބޭރުގެ އެކި ފަރާތްތަކާ. މިގޮތުން ސައުދީގަ އަޅުގަނޑުމެންގެ މި ހިދުމަތް ފޯރުކޮށްދޭން މި ޖެހެނީ. ސައުދީގެ އެކި ފަރާތްތަކަށް އަޅުގަނޑުމެން ދައްކަން މި ޖެހޭ ހުރިހާ ޕޭމަންޓްތަކެއް އަޅުގަނޑުމެން މި ދައްކަނީ ބޭރު ފައިސާއިން. އެނގިވަޑައިގަންނަވާނެ ރާއްޖެއަށް މި ދިމާވާ އެންމެ ބޮޑު މި ދަތި ކަންތައްތަކަކީ ބޭރު ފައިސާ ހޯދުމުގެ ދަތި ކަންތައްތައް. ސަރުކާރު ކުންފުންޏެއް ކަމަށް ވިޔަސް މި އަމިއްލަ ފަރާތްތަކަށް ވިޔަސް މި މައްސަލަ އެބަ އާދޭ. އެހެންމަ އަޅުމެން ބެލީ ރާއްޖޭގަ މި އިންވެސްޓް ކޮށްގެން ބޭރު ފައިސާ ލިބޭނެ ގޮތްތަކަކީ ކޮބާތޯ؟ މިގޮތުން އަޅުމެން ބެލިއިރުގަ ޓުއަރިޒަމް ދާއިރާއަކީ ރަނގަޅު ދާއިރާއެކޭ. އެހެން ހަލާލު ޓުއަރިޒަމް އަޅުގަނޑުމެން ތައާރަފްކޮށް އަޅުގަނޑުމެން މިކަން ދިރުވާ އާލާ ކުރުން ކިހިނެއްތޯ އެ ވާނީ؟ މި ރިސްކު އޮތް ކަންތައްތަކެއް. އެހެން ނަމަވެސް ރިސްކު ކުޑަކޮށް މިކަން ކުރެވެން އޮތީ ކޮން ގޮތަކަށްތޯ ބެލިއިރުގަ އަޅުމެންނަށް މި ފެނުނީ މާފުށި މި އޯލްރެޑީ ޓުއަރިޒަމްއަށް އެސްޓެބްލިޝް ވެފަ އޮތް ވަރަށް ރަނގަޅު މާކެޓެކޭ. އެހެންމަ މާފުށީގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ޓުއަރިޒަމްގެ ދާއިރާއިން އިންވެސްޓް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރަމުން މިދަނީ. އެ މަސައްކަތަށްޓަކާ މާފުށީ ކައުންސިލަށް އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުމެންނަށް އެ ދެއްވާ އެއްބާރުލުމަށްޓަކާ މާފުށީ ކައުންސިލަށް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ޝުކުރު ދަންނަވާލަން ބޭނުން. އެއީ އަޅުގަނޑުމެން މާފުށީ ކައުންސިލް ކުންފުންޏާ ޙައްޖު ކޯޕަރޭޝަނާ ގުޅިގެން އުފައްދާ ޖޮއިންޓް ވެންޗަ ކުންފުންޏަކުން މިހާރު މާފުށީގަ މި ހަލާލް ޓުއަރިޒަމް ތައާރަފް ކުރުމަށްޓަކާ މި ރާއްޖޭގަ ހަދާ އެންމެ ބޮޑު ސިޓީ ހޮޓެލް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފަށައިގެން މިހާރު ކުރިއަށް އެދަނީ. އެހެންމަ އޭގެ އިދާރީ މަސައްކަތްތައް މިހާރު ކުރިއަށް އެދަނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށް މި މަދު ދުވަސްތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މީގެ އަމަލީ މަސައްކަތްތައް ފެށި މީގެ ހަގީގީ މި ނަފާ ޙައްޖު ކޯޕަރޭޝަނަށް ލިބޭތަން މި ދިވެހި ރައްޔިތުން އިރާދަކުރެއްވިޔާ ފެނިވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މި ކުރާ ކޮންމެ ކަމަކީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ އިރުޝާދާ ލަފާފުޅާ އެއްކޮށް އަޅުގަނޑުމެން މި ގެންދާ ކަންތައްތަކެއް. އެހެންމަ މިކަމުގަ ޙައްޖު ކޯޕަރޭޝަންގެ ތަރައްގީއަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު އެ ދެއްވާ އަހައްމިއްޔަތުކަމާ އިސްކަން މި އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން. އަދި އެމަނިކުފާނަށް މި ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. ފާހަގަކުރައްވައިފި ހަލާލް ޓުއަރިޒަމްގެ ގޮތުގަ ގެސްޓް ހައުސް ވިޔަފާރި ކުރިއެރުވުމަށް ނުވަތަ މި އިންޓްރޮޑިއުސް ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ވާހަކަ. ވަރަށް އާ މޮޑެލްއަކަށް ވެގެން ދާނެ އަސްލު ހަލާލް ޓުއަރިޒަމް މި ރާއްޖެއަށް. ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރެވެނީ މި ކޮންސެޕްޓް ވައިގަ ހިފާނެތޯ ނޫނިއްޔާމު ތިބޭފުޅުންނަށް ކާމިޔާބީ ހާސިލް ކުރެވޭނެތޯ؟ ދުނިޔޭގަ މިހާރު ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަރަމުން އަންނަ މި ދާއިރާއެއް ހަލާލް ޓޫރިޒަމަކީ އިނގޭތޯ. ރާއްޖޭގަ މި އަދި މި މާ ބޮޑަށް މި އާ ކަމަށް ފެނުނު ކަމަށް ވިޔަސް ހަމަ ދުނިޔޭގަ ވަރަށް ބޮޑު މާކެޓެއް އޮތް ދާއިރާ އިނގޭތޯ. އަޅުގަނޑުމެން މި ދިރާސާތައް ހެދިއިރު އަޅުގަނޑުމެންނަށް ފެނުނީ ހަމަ ވަރަށް ބޮޑު މާކެޓެއް އެބައޮތޭ. މި އޭގެ އިތުރުން މި މާފުއްޓަކީ އަޅުގަނޑުމެން ކުރިން މި ދަންނަވާލި ގޮތަށް މި އޯލްރެޑީ އެސްޓެބްލިޝްޑް މާކެޓެއް ވީމަ، މި ޓޫރިސްޓުން ހޯދުމަށްޓަކާ މި މާ ބޮޑެތި މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރާކަށް ނުޖެހޭ. މިހެން މި ދެންނެވި ކަމަށް ވެސް މަސައްކަތްތަކެއް ކޮށްގެން ކާމިޔާބާ ހިސާބަށް ވާސިލް ވާނެ. އަޅުގަނޑު މި ދެންނެވި ހަގީގަތުގަ މި އޯލްރެޑީ އެސްޓެބްލިޝް މާކެޓަކަށް އިންވެސްޓް ކޮށްފި ކަމަށް ވަންޏާ އޭގެން މަންފާ ހޯދުމަށްޓަކާ ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން އެބަދޭ. އެހެންމަ މި ގޮތުން ވިސްނާފަ އަޅުގަނޑުމެން މި މާފުށި ފުރަތަމަ މާކެޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އިސް މި ކުރީ. ކުރިއަށް އޮތް ތާގަ ހަމަ އެހެން ދިމާތައް ވެސް އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ ދިރާސާ ކުރަމުން. އެއީ ހަމައެކަނި އެންމެ ދެ އިންވެސްޓްމަންޓަކުން އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ފުއްދާލާކަށް. އަޅުގަނޑުމެންގެ މަގްސަދަކީ ޙައްޖު ކޯޕަރޭޝަނަކީ އާމްދަނީ ލިބޭ ފައިދާވާ ކުންފުންޏަކަށް ބަދަލުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ މި ރިޔާސީ ވައުދުފުޅެއް ދެއްތޯ މި ޙައްޖަށް މީހުން ގެންދާ އަގު ކުޑަކޮށްދިނުމަކީ. އެހެންމަ މިކަން ހާސިލް ކުރެވެން މި އޮތީ ޙައްޖު ކޯޕަރޭޝަނަކީ ފައިދާ ލިބޭ ކުންފުންޏަކަށް ހަދާގެން. މި ވޭތުވެދިޔަ މި 11 އަހަރު ޙައްޖު ކޯޕަރޭޝަނުން މިއައީ ހަމަ ބޮޑެތި އަދަދުތަކުން ގެއްލުމުގަ ހިންގަމުން. އެހެންނަމަވެސް އެކަން އިރާދަކުރެއްވިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ މި ޒަޢާމަތުގަ ބަދަލުވެގެން ދާތަން މި ﷲ ރަޙްމަތުން ފެންނާނެ. ދެން ހަގީގަތުގަ މި ޙައްޖަށް ދާ މީހުންގެ މި ހިދުމަތްތައް ރަނގަޅުކޮށްދީ، އެމީހުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ ވެސް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ބޮލުގަ އެޅިފައި ވަރަށް ބޮޑު ޒިންމާއެއް. މިކަން ހާސިލް ކުރެވުމަށްޓަކާ ކޮބައިތޯ ފާއިތުވި އެއް އަހަރުގެ ތެރޭގަ ކުރެއްވި މަސައްކަތްތަކަކީ؟ މި ޝުކުރިއްޔާ. މި ޙައްޖު ކޯޕަރޭޝަނާ އަޅުގަނޑު ހަވާލުވެގެން މި އަހަރު މި އަލަށް ސަރުކާރަށް ލިބޭ ރަސްމީ ހުރިހާ ކޯޓާއެއް ޙައްޖު ކޯޕަރޭޝަނާ މި ހަވާލު ކުރެވިގެން މިދިޔަ. އެހެންމަ އަޅުގަނޑުމެން މި ފަހަރު 1150 ޙައްޖުވެރިން މި ނަށް ޙައްޖުގަ މި ހިދުމަތް ފޯރުކޮށްދިނީ. އަޅުގަނޑު މި އެންމެ ފުރަތަމަ ކަމަކަށް ބެލީ ތި ވިދާޅުވި ގޮތަށް ސަލާމަތާ ރައްކާތެރިކަމެއް. މައްކާޔަށް ޙައްޖު މޫސުމްގަ އެތައް ގައުމަކުން އެތައް މިލިއަން ބަޔަކު އެއްތަނަކަށް ޖަމާވާއިރުގަ މީގެ ތެރޭގަ އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ، ތަންކޮޅު އުމުރުން ހަގު ބޭފުޅުންނާ ވެސް އެބަދޭ. އެހެންމަ މިހެން އުޅުއްވާއިރުގަ މި މަގު އޮޅިގެން ނޫނިޔާ މި ޙަރަމް ތެރެއިން ވެސް ނޫނިޔާ ޙަރަމުން މި އަންނަ އައުމުގަ ވެސް ނޫނިޔާ އެހެން ސަރަހައްދުތަކުގަ ވެސް މަގު އޮޅިގެން ގެއްލޭ ހިސާބަށް އެބަދޭ. މީ ހަމަ މި ތަކުރާރުކޮށް ކޮންމެ އަހަރަކު ޙައްޖަށް ދިވެހިން މި ދާން ފެށި ހިސާބުން ފެށިގެން އަޅުގަނޑަށް މައުލޫމާތު ދީފަ އޮތީ މި ހަމަ އަބަދުވެސް ހިނގަމުން އަންނަ ކަމެކޭ. އެހެން މި ކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން މި އަޅުގަނޑު އެންމެ ފުރަތަމައިނުވެސް މި ސްމާޓް ޓެގް މި ހޯދީ. މި ކޮންމެ ޙައްޖުވެރިއެއްގެ ކަރުގަ މި އަޅާފަ މި އޮންނަ ފާސްއާ އެއްކޮށް އެ ޓެގް އަޅުވާފަ އޮންނާނެ. މިފަހަރު މި އަނެއް ޙައްޖުގެ ތެރޭގަ މި ވަރަށް ހޫނު، މިހާތަނަށް މި ފަހުގެ ތާރީހެއްގަ ސައުދީއަށް ދިމާވި ހަމަ އެންމެ ހޫނުގަދަ ދުވަސްވަރަށް ޙައްޖުގެ މޫސުމާ މި ދިމާވި. އެހެން ނަމަވެސް، މި ޙައްޖު ކޯޕަރޭޝަންގެ ތާރީހުގެ އެކަންޏެއް ނޫން، ދިވެހިރާއްޖޭން ޙައްޖަށް މީހުން ގެންދަން ފެށި ތާރީހު ދުވަހުން ފެށިގެން ތާރީހުގެ ފުރަތަމަ ފަހަރަށް ބަޔަކު މީހުން ގެއްލިގެން އެ ދުވަހުން އެ ދުވަހަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހުރިހާ އެންމެން ހޯދާގެން ގެނެސް މި އަޅުގަނޑުމެންގެ މިނާގެ ޓެންޓަށް ނޫނީ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށަށް އަޅުގަނޑުމެންގެ މި ސިއްހީ ފަރުވާދޭ މަރުކަޒަށް ގެނެސް މި ހިދުމަތް ދޭން ހަމަ މި ފެށިގެން ދިޔަ ފުރަތަމަ ފަހަރޭ މި. އެއީ އަޅުގަނޑުމެންނަށް އެއްވެސް މީހަކު ގެއްލިގެން ރިޕޯޓް ކުރެވޭ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ހަމަ ވަގުތުން އެ މީހެއްގެ އެ ޓެގް ނަންބަރުން ބަލާ އެ މީހަކު ހުރި ތަނަކަށް އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެބަ ފޮނުވަން. މީގެ އިތުރުން ހަމަ މި ރިޕޯޓް ނުކުރި ކަމަށް ވިޔަސް އަޅުގަނޑުމެންގެ އެ ކަނޑައެޅިފައި ސަރަހައްދުން ބޭރުގެ އެއްވެސް ޓެގެއް އުޅޭތޯ ބަލާ، މި އެއްބޭފުޅަކު މި އަނެއް އަމިއްލައަކަށް އަޅުގަނޑުމެންނަށް ފެނުނީ މި ފާހަގަކުރެވުނީ ބަހަކަށް އަރައިގެން މައްކާ ޙަރަމްގެ ބޭރުން ގާތްގަނޑަކަށް 2 ކިލޯމީޓަރު ބޭރު ހަނި ގޯޅިގަނޑެއްގަ ގޮސް އުޅެނިކޮށް އަޅުގަނޑުމެންނަށް ޓެގު މި ނޯޓިސް ކުރެވުނީ. އަޅުގަނޑުމެންގެ އެއްކަލަ ކަނޑައެޅިފައި ސަރަހައްދުން ބޭރުން މި. އެހެންނަމަވެސް މީވެސް ހަމަ ސަލާމަތާ ރައްކާތެރިކަމުގެ ގޮތުން އަޅުގަނޑުމެން މި އެޅި ފިޔަވަޅުގެ ތެރެއިން ހަމަ އެމީހާވެސް އަނބުރާ ހަމަ އެ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ގެނެސް ދެވިއްޖެ. އެހެންމަ މި ހިދުމަތަށް ބަލާއިރުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް ރަނގަޅު ހިދުމަތްތަކެއް މިހާރު ފޯރު ކޮށްދެވޭ ކަމަށް. އަޅުގަނޑު ޙައްޖު ކޯޕަރޭޝަނާ ހަވާލުވިއިރުގަ އެވްރެޖްކޮށް މި 150 ނޫނީ 100 ވަރަކަށް މީހުން އުމްރާޔަށް ވެސް މި ގެންދަނީ. އެހެން ނަމަވެސް މި ޙައްޖު ކޯޕަރޭޝަނުން މިއަހަރު ޑިސެމްބަރު އުމްރާޔަށް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ގާތްގަނޑަކަށް 900 ކޮންމެސް ވަރަކަށް މީހުން ދިޔުމަށް ރަޖިސްޓްރީކޮށް މިހާރު ފައިސާ ދައްކަމުން އެދަނީ. އެހެންމަ ކޯޕަރޭޝަނުން މި ރަނގަޅު ހިދުމަތެއް ފޯރުކޮށްދޭތީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މި ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަ މި އުމްރާޔަށް ވެސް މި ދިޔުމަށްޓަކާ މި އެ އިތުރު އޮޕްޝަންތައް ވެސް އެބަހުރި. އެހެން ނަމަވެސް އިތުބާރާ ޔަގީންކަން ދެއްތޯ މި މުހިއްމު މި ވަނީ. އެ އިތުބާރާ ޔަގީންކަމާ އެއްކޮށް އަޅުގަނޑުމެންގެ ހިދުމަތްތައް މި ދިވެހި ރައްޔިތުން ބަލައިގެންފަ މި ވަނީ. ދެން ހަމަ ތިބޭފުޅުން އެބަވޭ ފާއިތުވި އެއް އަހަރު މި ހައި ސްޕީޑް ރޭލުގެ ހިދްމަތް ވެސް ތައާރަފްކޮށްފަ. ކިހިނެއްތޯ މި ފީޑްބެކް އައީ އާއްމުންގެ ފަރާތުން މި ހިދްމަތް ތައާރަފް ކުރުމާ ގުޅިގެން؟ މި ތީ ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ދެއްތޯ، އަޅުގަނޑުމެން ޓްރެންޑެއް ދެއްތޯ މި ސެޓް ކުރީ. އަޅުގަނޑު އަލަށް މި ޑިސެމްބަރު މަހު، މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު އުމްރާޔަށް މި ގޮސް އަޅުގަނޑު ބަހުގަ މައްކާއިން މަދީނާއަށް ދަތުރު ކުރިއިރުގަ އަޅުގަނޑު ފާހަގަކުރަނީ އަޅުގަނޑުގެ އުމުރުން އަދި މާ ދޮށި ނޫން ނަމަވެސް ވަރަށް އުމުރުން ދޮށީ ބޭފުޅުން އެބަ ތިއްބެވިއޭ މި ބަސް ތެރޭގަ. އަޅުގަނޑަށް މިވަރު ސަފަކޭޓް ވާއިރު މި ބޭފުޅުން ތަހައްމަލް ކުރަމުންދާނެ ވޭން އަޅުގަނޑު ހިތަށް މިއެރީ. މިއަށް އިތުރު ހައްލެއް އެބަ ޖެހޭ ހޯދަން. ހައްލު އޮންނާނެޔޭ. މީގަ ބޭނުން މިވަނީ އިޚްލާޞްތެރި ކަމާ އެއްކޮށް ޚިދުމަތް ފޯރުކޮށްދިނުން. އަޅުގަނޑު ދިޔައިރު މީގެ ހައްލު އޮތްކަމެއް. ހައި ސްޕީޑް ޓްރެއިން އެބަ އޮވޭ، ވިސާ ނަގާއިރުގަ ވިސާޔާ އެއްކޮށް މި ޓްރާންސްޕޯޓުގެ ހިދުމަތް ނެގެން އެބަ އޮވޭ، އެ ފުރުސަތު އެބަ އޮވޭ. ހަމަ އެ ފުރުސަތު ހަމަ މި ޖެހިގެން އައި އުމްރާގަ އަޅުގަނޑުމެން އެ ފުރުސަތު މި ތައާރަފް ކުރުމާ އެއްކޮށް، އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން މި ހިދުމަތް ދޭން ފެށުމާ އެއްކޮށް، މި އަމިއްލަ ބައެއް ޖަމާއަތްތަކުން ވެސް މިހާރު ވަނީ މި ހައި ސްޕީޑް ޓްރެއިންގަ މި އުމްރާ ގެންދިޔުމުގެ ހިދުމަތް މި ފަށާފަ. އެއީ ދިވެހި ރައްޔިތުންނަށް ހިދުމަތެއް ފޯރުކޮށްދޭ ކަމަށް ވަންޏާ ހަގީގަތުގަ މި އެ ރަނގަޅު ހިދުމަތެކޭ ފޯރުކޮށްދޭން ޖެހޭނީ. އަބަދުވެސް މި ކަންކަން ރަނގަޅު ކުރަން ފުރުސަތު އޮންނާނެ. ކަމެއް ގޯސްކޮށް ހިނގާ ކަމަށް އަމިއްލައަށް ގަބޫލު ކުރެވޭ ހިސާބުން ފެށިގެން އެކަމެއް ރަނގަޅު ކުރުމަށްޓަކާ އެ މަގު ހޯދަން ޖެހޭނެ. އެގޮތުން އަޅުގަނޑުމެން މި ފެށި މި ހިދުމަތާ އެއްކޮށް ދިވެހި ރައްޔިތުން ވަނީ ހަމަ މީގެ ކުރިން އެބޭފުޅުން ތަހައްމަލް ކުރަމުން އައި އެ މި ދަތުރަށްޓަކައި ތަހައްމަލް ކުރަމުން އައި ވޭން އިރާދަކުރެއްވިޔާ ނިމުމަކަށް ގެނެސް ދީފަ. ދެން ހަމަ މި ޙައްޖު ކޯޕަރޭޝަނުން މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ އެއްވަރަށް ތިބޭފުޅުން މި މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން ހަމަ އާ އިމާރާތެއް މި އެޅުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް އެބަދޭ. ކޮބައިތޯ އެކަމުގެ އެންމެ ފަހުގެ ތަފްސީލަކީ؟ މިހާރު އަޅުގަނޑުމެންގެ މި އޮފީސް އިމާރާތް، ހުޅުމާލޭގެ އިމާރާތް މި ކުރުމުގެ މަސައްކަތް މިހާރު ހަމަ ކުރަމުން އެ ދަނީ. ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިޔާ، ކުރިއަށް މިއޮތް މި ދޮޅު އަހަރެއްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އުއްމީދަކީ އަޅުގަނޑުމެންގެ އާ އިމާރާތަށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބަދަލުވެގެން ދިޔުން. އޭރުން އަޅުގަނޑުމެން މިހާރު މި ފޯރުކޮށްދޭ ހިދުމަތްތައް މިހާރަށްވުރެ އަދި ރަނގަޅަށް މި ފޯރުކޮށްދޭން އަޅުގަނޑުމެންނަށް ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް ގަބޫލު މި ކުރަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ ހިދުމަތްދޭ ކުންފުންޏެކޭ. އަޅުގަނޑުމެންނަކީ އެއްޗެހިތަކެއް ވިއްކާކަށް ނޫން އަޅުގަނޑުމެން ނުކުމެ. އަޅުގަނޑުމެންނަކީ ހިދުމަތްދޭ ކުންފުންޏެކޭ. ހިދުމަތްތަކެއް ދޭ ކަމަށް ވަންޏާ ހަރަދުތަކެއް އެބަ ހިނގާ. މި ހަރަދުތަކަކީ، މި ހަރަދުތައް ހޯދުމަށް އަޅުގަނޑުމެން ސަރުކާރަށް ބަރޯސާވެފަ އެ އޮންނަ އޮތުން ނިމުމަކަށް ގެނެސްދެއްވާށި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ އެދިވަޑައިގަތުމަކީ. އެހެންމަ އެމަނިކުފާނުގެ ތަޞައްވަރަކީ ވެސް، ޙައްޖު ކޯޕަރޭޝަނަކީ އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެފަ ހުރި މި ފައިދާ ލިބޭ މި ސަރުކާރަށް ބަރޯސާ ނުވެ، އެއްވެސް ގޮތަކުން އިނގޭތޯ ސަރުކާރަށް ބަރޯސާ ނުވެ ހިނގޭ ކުންފުންޏަކަށް ހަދާދެއްވާށޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބޭރު ފައިސާ ބޭނުންވީމަ އަނެއްކާވެސް ހަމަ ގޮސް ސަރުކާރުގެ މި ދޮރުގަ ޓަކި ޖަހާލަން މި ޖެހެނީ އަޅުގަނޑުމެންނަށް ބޭރު ފައިސާ މި ވިއްކާށޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކީއްތޯހޭ ވާނީ އަމިއްލައަކަށް ބޭރު ފައިސާ ލިބޭނެ މަގުތަކެއް ކޮށައިގެން އަޅުގަނޑުމެންނަށް ބޭރު ފައިސާ ލިބޭނެ ގޮތްތަކެއް ހޯދިއްޔާ. އެހެންމަ އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިއަންނަ. މިއިން ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން މި ކަންކަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ އިރުޝާދާ ލަފާ ހަމަ މި އަޅުގަނޑުމެންނަށް ހަމަ ކެނޑި ނޭޅި ލިބެމުން އެބަދޭ. އަޅުގަނޑުމެން މިވެނި ކަމެއް މިހެން ކުރުމަށް ގަސްތު ކުރާ ވާހަކަ ހަމަ މި ދަންނަވާލުމާ އެއްކޮށް އެމަނިކުފާނުގެ މި ލަފާ އެބަ ދެއްވާ އަޅުގަނޑުމެންނަށް މިކަން ކުރަން އެމަނިކުފާނަށް ފެނިވަޑައިގަންނަވާ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާކަން. އެހެންމަ އެއީ އަޅުގަނޑުމެން މި ކަންކަމާގެން މި ޙައްޖު ކޯޕަރޭޝަން މި ކުރިއަށް ގެންދިޔުމަށްޓަކާ ހަމަ ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން ދިޔަ ފާއިތުވި މި އަހަރުތަކުގަ މި އެއް އަހަރު ނޫނަސް މި ކުރީގެ އަހަރުތަކަށް އަޅުގަނޑުމެން ބަލާކަމުގަ ވާނަމަ ކޮންމެސް ވަރަކަށް ޙައްޖު ކޯޕަރޭޝަނާ ދޭތެރޭގަ އާއްމުންގެ ތަޞައްވަރު ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. ދެން ހަމަގައިމުވެސް ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވާނެ އަލުން އަނބުރާ އެ އިތުބާރު ހޯދާ ރައްޔިތުންނަށް އެ ޔަގީންކަން ދެއްވުމަށްޓަކާ. ކޮންކަހަލަ މަސައްކަތެއްތޯ ކުރެއްވީ ރައްޔިތުންގެ އިތުބާރު ހޯދެވުމަށްޓަކާ އަލުން؟ ރައްޔިތުންގެ އިތުބާރު މި އަޅުގަނޑު ކުރިން ވެސް މި ދަންނަވާލި ގޮތަށް ރައްޔިތުން އިތުބާރު ކުރާނެ ޚިދުމަތަށް ދެއްތޯ؟ އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން އަންނަ ޚިދުމަތް އަޅުގަނޑުމެން ރަނގަޅު ކުރި. އަޅުގަނޑު ކޯޕަރޭޝަނާ ހަވާލުވިއިރުގަ މާލޭގަ މި ގުދަންތައް މި ހުންނަ ސަރަހައްދުގަ މި ހުންނަ ހަނި ގޯޅިއެއްގަ ކޯޕަރޭޝަން އޮފީސް ހިންގަމުން އައީ. އެހެން ނަމަވެސް މި އާއްމު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ، ހިދުމަތް ފޯރުކޮށްދޭ ކުންފުންޏަކަށް ވާއިރު، މި އާއްމު ރައްޔިތުންނާ ގާތުން އެބަ ޖެހޭ ހިދުމަތް ދެވެން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ މި ރިޔާސީ ވައުދުފުޅުތަކުގެ ތެރެއިން ވައުދެއް ދެއްތޯ، މި ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމަކީ ފިޒިކަލީ ވެސް ރައްޔިތުންނަށް އެބަ މި އެކްސެސް ވެވެން ޖެހޭ ޙައްޖު ކޯޕަރޭޝަނަށް ފަސޭހަ ގޮތަކަށް. މި ގުދަންތައް ހުންނަ ސަރަހައްދަށް، އެމްޕީއެލްގެ މި، އަނެއް، މި ކޮންޓޭނަރ ހުންނަ ސަރަހައްދަކަށް ނޫން ދެއްތޯ ރައްޔިތުން ދާން ޖެހޭނެ ހިދުމަތެއް ހޯދަން ބޭނުން. އަދި ވަކިން ޙައްޖު ފަދަ މި އިސްލާމް ދީނުގެ ފަސް ރުކުނު، އެއް ރުކުނު ގުޅޭ މި ހިދުމަތްތަކެއް ހޯދުމަށްޓަކާ. އެހެންމަ އަޅުގަނޑުމެން، އަޅުގަނޑު ހަވާލުވި ހިސާބުން ފެށިގެން ޙައްޖު ކޯޕަރޭޝަން ހިންގަމުން އައި އޮފީސް އިމާރާތް މި އާއްމު ރައްޔިތުން މި ނާ ގާތުން ދެން މި ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު ވަނީ މި މާލޭ ތެރޭ މެދު ތެރޭ ސަރަހައްދަކަށް މި އޮފީސް ބަދަލުކޮށްފަ. ހަމަ އެއާ އެއްކޮށް ހަމަ މި އަޅުގަނޑުމެންގެ އޮފީސް އާ އިމާރާތް އެޅުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް. އެހެން ކުރިއަށް މި ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންގެ އޮފީސް އާ އިމާރާތަށް އަޅުގަނޑުމެން ބަދަލުވެ، މިހާރު މި ދޭ ހިދުމަތަށްވުރެ އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑު އުއްމީދަކީ ރަނގަޅަށް ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމެއް. ރައްޔިތުން އިތުބާރު ކުރާނީ ރައްޔިތުންނަށް އެ ފޯރުކޮށްދޭ ހިދުމަތަކަށް. އަޅުގަނޑު ހަމަ އެހެން ނޫނިއްޔާ ވެސް މީގެ ކުރިން އެކަން ހިންގަމުން އައި ގޮތަށް މި މާބޮޑު ކަމަކަށް ނަހަދާ ހަމަ އުމްރާއަށް ދާން ބޭނުންވެގެން އަންނަ މީހަކަށް ވެއްޖިއްޔާ އުމްރާގެ މި ފައިސާ ނަގާފަ އެ އޮންނަ އާއްމު އުސޫލުން ގެންދިޔާމަ އަޅުގަނޑަށް ވެސް ހަމަ އެމްޑީގެ ކަމުގެ ވެސް ހަމަ މަގާމުގަ ހަމަ ހުރެލާފަ ދައުރު ހަމަކޮށްފަ. މި ދެން އިތުރު ދައުރަކާ އެއްކޮށް އަނެއްކާވެސް ހަމަ އެ މަގާމުގަ ހުރުމުގެ ފުރުސަތު އޮންނާނެ ދެއްތޯ. އެހެން ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ މި ތަސައްވަރެއް ނޫން އެއީކީ. އެމަނިކުފާނު ވަރަށް ސާފުކޮށް ވިދާޅުވެފަ ވަނީ މި ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދެއްވާށޭ. ހަމަ އެއާ އެއްކޮށް ހިދުމަތް ފޯރުކޮށް ނުދެވޭ ކަމަށް ވަންޏާ އެމަނިކުފާނުގެ ވެރިކަމުގަ އެއްވެސް މަގާމެއްގަ އެބޭފުޅަކު ނުބަހައްޓާނަން. މީ ހަމަ ސީދާ އަޅުގަނޑަށް މި ވިދާޅުވެ ދެއްވާ، ވިދާޅުވެފަ އޮތީ. އެހެންމަ އެމަނިކުފާނުގެ ސަރުކާރު އައީ ރައްޔިތުންނަށް ހިދުމަތް ދޭންށޭ. އެހެންމަ އެމަނިކުފާނުގެ ފަރާތުން މަގާމްތަކަށް އައްޔަން ކުރާ މީހުންނަކީ އެ ބޭފުޅުން ކޮންމެ މީހަކީ ވެސް އެބޭފުޅުންނަށް މި އެ ކޮންމެ ބޭފުޅަކަށް ވަކި ޓާސްކްތަކެއް އެސައިން ކުރެވިފައި ވަނީ. އެހެންމަ އެބޭފުޅުންގެ ޓާސްކަކަށް ވާންޖެހޭ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމޭ. މީ އަޅުގަނޑުގެ މި ގެނާ ތަފާތަކީ. މިއާ އެއްކޮށް ރައްޔިތުން ކުރާ އިތުބާރު ބަދަލުވެގެން ހިނގައްޖެ. އަޅުގަނޑުމެން މި އަޅުގަނޑު ޙައްޖު ކޯޕަރޭޝަނާ ހަވާލުވިއިރުގަ ލިޔެކިޔުމުން ކަންކަން ހުރި އިނގޭތޯ. މި އެކި އެކި ހިދުމަތްތައް މިސާލަކަށް މި ވަޒީފާ އަދާކުރާ ބޭފުޅުން މުސާރައިން ކެނޑޭ ގޮތަށް އޮންނަ ސޭވިން ސްކީމެއް ވެސް އޮތް. ކިތައް ބޭފުޅުންނަށްތޯއޭ މި ސޭވިން ސްކީމް އޮންނަކަން އެނގިވަޑައިގަންނަވަނީ؟ މާ ގިނަ ބަޔަކަށް ނޭނގެ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މިކަމަށް ވަކި ޑިޕާޓްމަންޓެއް ތައްޔާރުކޮށް، ރާއްޖޭގަ އެކި އެކި ކުންފުނިތަކާ، މިނިސްޓްރީތަކާ، މުއައްސަސާތަކާ، އަތޮޅުތެރޭގެ ކައުންސިލްތަކާ މި ހުރިހާ މައުލޫމާތެއް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފެށި. ފެށި ހިސާބުން މި ކުރިން ތި ވިދާޅުވި ކަލެކްޝަން ވެސް ހަމަ ވަރަށް ބޮޑު ތަނުން އިތުރުވެގެން ގޮސް އަޅުގަނޑު މި ކޯޕަރޭޝަނާ ހަވާލުވިއިރުގަ އެވްރެޖްކޮށް އަޅުގަނޑުމެންގެ މަންތްލީ ކަލެކްޝަން ގާތްގަނޑަކަށް 9 މިލިއަނާ ހިސާބުގަ އުޅެނީ. އެހެން ނަމަވެސް މިހާރު 35 މިލިއަނާ ހިސާބުގަ މި އުޅެނީ މަންތްލީ ކަލެކްޝަން ވެސް. އެހެންމަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ދެއްތޯ އާއްމު ރައްޔިތުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ހިދުމަތުގެ މައުލޫމާތު ފޯރުކޮށްދެވިއްޖެ. އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކެއް ފެށިއްޖެ. އަޅުގަނޑުމެން ހަމައެކަނި މި ހިދުމަތް ފޯރުކޮށްދިނީކީ އާއްމު ރައްޔިތުންނަކަށް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ޙައްޖު ކޯޕަރޭޝަނުން އަމިއްލަ އެކި އެކި ޖަމާއަތްތަކުގެ ހަވާލުގަ ދާ ފަރާތްތަކަށް މައްކާގަ، ސައުދީ އަރަބިއާގަ މައްކާގަ މި އަނެއް ކޭޓަރިންގެ ހިދުމަތް ވެސް މިހާރު އެބަ ފޯރުކޮށްދޭ. އަޅުގަނޑުމެން މި ތިބޭ ހޮޓަލްގަ ހަމަ މި ފުޅާ ދާއިރާއެއްގަ ކައްކާފަ މި އެކި އެކި އެހެން ޖަމާއަތްތަކުން ދާ ޙައްޖުވެރިންނަށް މި ކައްކާ ކާންބޯން ދިނުމުގެ ހިދުމަތް ވެސް އަޅުގަނޑުމެން ހަމަ މި ވަރަށް ފުޅާ ދާއިރާއެއްގަ ފޯރުކޮށްދެމުން މި ދަނީ. އެހެންމަ މިއިން ކޮންމެ ކަމަކީ ވެސް ދިވެހި ރައްޔިތުން މިހާރު ބަލައިގެންފަ ހުރި ކަންތައްތައް. އަމިއްލަ ޖަމާއަތްތަކުން ވެސް އަޅުގަނޑުމެންގެ މި ހިދުމަތް ވަނީ މިހާރު ބަލައިގެންފަ. އެހެންމަ ހަމަ އެ ފަރާތްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ހަމަ އެ ފަރާތްތަކުން އެ އެދޭ ގޮތަށް ކޭޓަރިންގެ ހިދުމަތް ވެސް ފޯރުކޮށްދެމުން މި ދަނީ. ދެން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަތައް ފާހަގަކުރައްވައިފި. ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މި ކުރެއްވި ނުވަތަ އަދިވެސް ކުރަން ކަނޑައަޅާފަ. ކޮބައިތޯ އަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވާނަމަ މައިގަނޑު ގޮތެއްގަ އަންނަ އަހަރު ފޯކަސް ކުރައްވާނެ ކަންތައްތަކެއް؟ އަޅުގަނޑުގެ ހަމަ މައިގަނޑު ފޯކަސްއަކަށް މިއޮތީ އަޅުގަނޑުމެން ޙައްޖު ކޯޕަރޭޝަން ތަރައްގީ ކުރަން ކުރެވެން ހުރި ކަންތައްތަކަކީ ކޮބާތޯ. އެކި އެކި އެހެން ދާއިރާތައް ވެސް އަޅުގަނޑުމެން ހަމަ މި އޮން ދަ ޓޭބަލް އެއްޗިހިތައް ހަމަ ދިރާސާ ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންގެ މި ސީނިއަ މެނޭޖްމަންޓް ޓީމާއެކު މަޝްވަރާ ކުރަމުން މިދަނީ މި އަޅުގަނޑުމެންނަށް އިންވެސްޓްމަންޓްތަކަށް ދެވިދާނެ ދާއިރާތަކަކީ ކޮބާތޯ. އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ ޙައްޖު ކޯޕަރޭޝަނުން އިންވެސްޓެއް ކުރާ އިރުގަ އެ އިންވެސްޓްމަންޓް އަނބުރާ އަންނާނެ މި ރަނގަޅު ރިޓާނެއް އޮންނާނެ އިންވެސްޓްމަންޓްތަކަކަށް ވާން އެބަޖެހޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ މިހާރު މިހިރަ ފައިސާ މި ޙައްޖުވެރިން ޙައްޖަށް ދިޔުމަށްޓަކާ ދަތި ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ހުރިހާ އިންވެސްޓްމަންޓްތަކެއް ގެންދަން ޖެހޭނެ. އެހެންވީމަ މި ހުރިހާ ކަންކަމަކަށް ބަލާ އަޅުގަނޑުމެންގެ މި ހުރިހާ ދިރާސާތަކެއް މިދަނީ. އެހެންވީމަ ކުރިއަށް އޮތް ތާގަ ވެސް އަޅުގަނޑު މި އުއްމީދަކީ މި ކުރިއަށް މިއޮތް އަހަރު ވެސް ހަމަ ރައްޔިތުން އުފާވާނެ ފަދަ މި ރަނގަޅު ޚަބަރުތަކެއް މި ހަމަ ޙައްޖު ކޯޕަރޭޝަނުން ފޯރުކޮށްދޭ ހިދުމަތްތަކާ ގުޅޭ ގޮތުން ވެސް އަދި އޭގެ އިތުރުން ޙައްޖު ކޯޕަރޭޝަންގެ ތަރައްގީއާ ގުޅޭ ގޮތުން ވެސް އަޅުމެން މި ކުރިއަށް ގެންދާ ކަންތައްތަކުގެ މައުލޫމާތު ފޯރުކޮށްދެވެމުން ދާނެ. އެހެންވީމަ މިހާރު ވެސް އަޅުމެންގެ ހަމަ ޓޭބަލްގަ އަޅުމެން މި ތަފްސީލަށް ނުދިޔަ ކަމަށް ވިޔަސް އެކި އެކި ހަމަ މި ދާއިރާތަކުގެ އިންވެސްޓްމަންޓްތަކާ ގުޅޭ މައުލޫމާތުތަކެއް ފޯރުކޮށްދެމުން މިދަނީ. މި އަޅުގަނޑު މިއަދު މިހާރު ވެސް މި ސައުދީގެ ހަމަ އެންމެ ބޮޑު އެއް ބޭންކް ރާޖީ ބޭންކުގެ މި އަލް ރާޖީ ބޭންކުގެ މި ފަރާތްތަކާ މި މަޝްވަރާތަކެއް ކުރެވެމުން މިދަނީ ރާއްޖޭގަ މި އެ ފަރާތުގެ ވަރަށް ބޮޑު ވަގުފް ފަންޑެއް އޮވޭ. އެ ފަރާތުގެ އެ ވަގުފް ފަންޑު މެދުވެރިކޮށް ޙައްޖު ކޯޕަރޭޝަނަށް ކޮށްދެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ ބެލުމަށްޓަކާ އެ ފަރާތްތަކާ ވެސް ހަމަ މި މަޝްވަރާ ކުރެވެމުން މިދަނީ. ދެން ކޮބާތޯ ވަރަށް ބޮޑު ވައުދެއް ކަންނޭނގެ އެއީ ކިއު ކުޑަކުރެވުމަކީ. ޙައްޖާ ޢުމްރާއަށް ދާ މީހުންގެ މި ކިއު ކުޑަކުރެވުމަށްޓަކާ ކޮބާތޯ ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މި ކުރެއްވި މަސައްކަތްތަކަކީ؟ ޙައްޖު ކިއު ކުޑަކުރެއްވުމަށްޓަކާ އެންމެ ބޮޑު، އެންމެ ހަރުދަނާ ފިޔަވަޅެއް އެޅުއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު އިނގޭތޯ. މީގެ ކުރިން ޙައްޖު ކިއުއެއް އޮވޭ، އެހެން ނަމަވެސް މި ކޮންމެ ވެރިޔަކު ވެސް ވަޑައިގަންނަވާފަ މި ޙައްޖަށް މި ލިބޭ ކޯޓާގެ ދެބައިކޮށްފަ އެއްބައި މި ދެނީ ޙައްޖު ކޯޕަރޭޝަން، އެހެން ހުރިހާ އެއްޗިތަކެއް އަމިއްލަ އެކި އެކި ވިޔަފާރި ކުންފުނިތަކަށް މި ބަހާލަނީ. އެހެން ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު މި ޙައްޖު ކިއު ކުޑަކުރެއްވުމަށްޓަކާ ވަރަށް ހަރުދަނާ ފިޔަވަޅެއްގެ ގޮތުގަ އެޅުއްވި ފިޔަވަޅަކީ ޙައްޖު ކޯޓާ އެއްކޮށް ޙައްޖު ކޯޕަރޭޝަނާ ހަވާލުކޮށް، މި ކިއުގަ މި ތިބި މި އަދަދު މަދުކުރުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަނާ ހަވާލުވެ ދާ މީހުންނަށް މެދުވެރިކޮށްނޭ ދެން މި ރާއްޖޭގަ ޙައްޖަށް ދެވޭނީ. އެގޮތަށް އެ ނިންމެވި ނިންމެވުން. އެހެންމަ މި ކިއު ކުޑަކުރުމަށްޓަކާ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު އެޅުއްވި ވަރުގެ ހަރުދަނާ ފިޔަވަޅެއް އެޅުއްވި އެއްވެސް މި ވެރިޔަކު ނެތް އިނގޭތޯ. އާދެ، ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ އޮތުމާ އެކީގަ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ؟ ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ޔަގީންކަން ދޭން ބޭނުންވަނީ ޙައްޖު ކޯޕަރޭޝަނުން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކަކީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ކޮށްދޭ ކަންތައްތައް ކަމެއް ޔަގީންކަން މި އަރުވަން ބޭނުންވަނީ. ހަމަ އެއާ އެއްކޮށް ޙައްޖު ކޯޕަރޭޝަނުން ކުރިއަށް މިއޮތް ތާގަ މި އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުގެ މި ދުޢާއަކީ އަދި އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ މި އެ ތަޞައްވުރާ އެއްގޮތަށް، އެ ވަޢުދުފުޅާ އެއްގޮތަށް ޙައްޖަށް މީހުން ގެންދާ އަގު ކުޑަކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ކެނޑި ނޭޅި މި ކުރަމުންދާ ކަމުގެ ޔަގީންކަން އަރުވަން. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މަޢުލޫމާތުކޮޅަށްޓަކާ. ހަފްތާ 52 ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދިން ޙައްޖު ކޯޕަރޭޝަނުން މި ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ ނުވަތަ ފާއިތުވި އެއް އަހަރު ހާސިލްވި ކަންތައްތަކުގެ ތަފްސީލީ މަޢުލޫމާތެއް ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ޕްރޮގްރާމް ނިންމާލުމަށްފަހު ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.